สวัสดีค่ะแม่น้อง สวัสดีค่ะ เอฟซีของเจนนี่โจทุกคนนะคะ มาพ้อกันอีกแล้วกับเจนนี่โจโชว์แดก มื้อนี้เจนนี่จะแดกหยังโชว์ จากแฮงก์นะคะ พากันแฮงก์โอเวอร์แล้วค่ะ คือเมาค้างกันนะคะพี่น้องค่ะ เมาค้าง เจนนี่จะกินอันนี้ แก้เมาค้าง พี่น้องค่ะ ไส้กรอกอีสาน ไส้กรอกอีสานค่ะพี่น้องค่ะ มากินนำกัน ผักเลิศ มาพี่น้อง มากินกับเจนนี่ ห่อนำกันค่ะพี่น้องค่ะ ขิง เดี๋ยวนะ นี่ผัก ให้เบิ่งก่อน นี่ผัก นี่ผักอีเลิศ นี่หอมป้อม แล้วก็พริกสด แล้วก็ขิงค่ะ บ่มีหยังมากมาย ง่ายๆ ค่ะ แล้วก็หอมแดงค่ะพี่น้องค่ะ ห่อลงไปค่ะพี่น้อง ลงไปบักพริก ใส่มันโลด เกินเคิ่งพุ้นล่ะ เผ็ดกะซ่างมัน มันบ่ตายเพียงถืกยิงดอกเนาะพี่น้องค่ะ ถ้ากินเผ็ดก็ได้ อย่างน้อยก็เข้าโรงพยาบาล โรคกระเพาะ แซ่บพี่น้อง ร่างกายเจนนี่จะบ่เปิดเพลงเลยเด้อ เพราะเจนนี่ย้านลิขสิทธิ์ เจนนี่จะเซาเปิดเพลงแล้ว ฝากขอโทษเจ้าของลิขสิทธิ์นำด้วยนะคะ เจนนี่บ่ฮู้อีหลี ที่ผ่านมาที่เจนนี่เปิดเพลงของพวกเจ้า เจนนี่ขอโทษอีหลี บ่ฮู้จ้ะ แซ่บหลายพี่น้อง หลังจากไปเคาน์ดาวน์มาแล้วก็เมาค้างค่ะพี่น้องค่ะ มันต้องถอนค่ะพี่น้อง ขออนุญาตด้วยจ้ะพี่น้องจ้ะ ถอนนะ มันสั่นมันจะบ่ส่วง มันจะเป็น เป็นเบอร์เบอร์เออเออ ปกติก็เอออยู่แล้วล่ะจ้ะพี่น้องจ้ะ ใส่เข้าไปกับขิง คือใบน้อยแท้ใบนี้ หัวหอม ใส่เข้าไปจั่งซี้นะพี่น้อง เอาวางไว้ในหัวหอมนี่ คันว่ามันน้อย บักพริกหน่วยหนึ่งโลดค่ะ มันจะได้ส่าง บ่สั่นบ่ส่างง่ายนะคะ จ้า บ่ส่างบัดนี้ บ่ส่างบัดนี้ สิไปส่างบัดใดเนาะ มันคือเป็นหน่วย เดี๋ยวเจนนี่กินเผื่อนะจ๊ะพี่น้องจ๋า บ่มีเพลงเต้นได้ดอกเลยดอก แต่บ่มีความสุขนี่ เปิดเพลงก็บ่ได้ เจนนี่ย้านจ้ะพี่น้องค่ะ แซ่บปังอลัง แซ่บปังอลังเวอร์ค่ะพี่น้องค่ะ มากินนำกัน เห็นใบอันนี้เราอยากกินอ่อมน่องงัวหลาย พี่น้องจ๋า ใส่มันสองใบเลย มันมีหลาย มีหลายกินตำหลายจ้ะพี่น้อง ไม่รวยจ้ะ แต่มีกินแม่นบ่พี่น้อง หน่วยหนึ่งเลยค่ะพี่น้อง บ่สั่นบ่ส่าง จวดจ้ะ จวดจวด จวดจวด เงียบเนาะพี่น้อง เพลงก็บ่ได้ฟัง เต้นก็บ่ได้เต้น พี่น้องค่ะ แซ่บหลายพี่น้อง ใส่เข้าไปค่ะ ขิง หอม พริก 1 เม็ด อันนี้เหลือเคิ่ง บ่แม่น 1 เม็ด เพราะว่าหักไปแล้ว มาจ้ะพี่น้องมา เออ มา มันก็มาบ่ได้ดอก เดี๋ยวเจนนี่กินแทนเอง เจนนี่ขอสละเป็นตัวแทน เพื่อเอฟซีแล้วกับพี่น้องทุกคนนะคะ จะกินแทน จะอิ่มแทน จะอ้วนแทนค่ะ ทุกสิ่งทุกอย่างขอให้มันลงที่ตัวเจนนี่ผู้เดียว เพราะว่าจะความแซ่บ ความอ้วน เจนนี่ขอรับผู้เดียวนะจ๊ะ เห็นบ่ว่าเจนนี่ฮักเอฟซีเจนนี่ปานใด ฮักพี่น้องปานใด เห็นบ่ หอมก็เหลือจีบน้อยลง น้อยลง มันก็ได้ใส่จั่งซี้ล่ะ ขิงค่ะ พริกจ้ะ พร้อมแล้วที่จะออกเดินทางใช่ไหมคะ Attention please, ladies and gentlemen. ท่านผู้โดยสารโปรดทราบ ท่านผู้โดยสารที่กำลังเดินทางจะไปอุดรธานีนะคะ โปรดขึ้นที่สายการบินคำชะโนดแอร์ไลน์ได้ ณ ประตูหมายเลข 1 นะคะ เจนนี่จะเปลี่ยนเป็นสโลแกน เจนนี่โจโชว์ยัดห่าดีบ่พี่น้อง บ่ต้องเป็นเจนนี่โจโชว์แดกดอก มันน้อยโพดโชว์แดก มันผสม ขิงนี่หน่อย มีขิงดองนะจ๊ะ อันนี้ขิงสดจ้ะ ขิงสด หอมหมดแล้ว ขิงสด บักพริกกะเหมิด สิได้ไปเอาใหม่จ้ะพี่น้องจ๋า แซ่บค่ะ แซ่บอีหลี โอ้ย เดี๋ยวเจนนี่ไปเอาบักพริกก่อนเด้อจ้ะ กับ ผักอีเลิศเปิดดากแล้วก็เอาทุกอย่างเลยค่ะ เอามาใหม่หมดนี่แหละค่ะ มาแล้วจ้ะ มาแล้ว ถ่าโดนปอ อย่าหล่มจ้า โทรศัพท์ อุ้ย อันนี้ใส่แล้วตัวนี้ ใส่อีกจ้า มันหน่อย เอ้า สำหรับบักพริก มันสะใจบ่โลด กินบาหย่องนะพี่น้องเนาะ อันนี้เขาเอิ้นว่ากินบาหย่องเด้นี่ ลืมปิดเสียงโทรศัพท์ไปอีกแล้ว ช่างมันเถอะ สายเกินไปแล้ว เอาใส่จั่งซี้พี่น้อง ใส่ แล้วก็วางในใบผักอีเลิศ แล้วก็ขิง แล้วก็พริก 1 เม็ดค่ะ ตามมาตรฐานไทย จบท้ายด้วยหอมป้อมค่ะ ผักเหลืองแพงใส่ เฮ็ดตามเจนนี่เด้อค่ะ จะรู้ว่านรกมีจริง เพราะว่ามันเผ็ด เผ็ดจริงก็บ่แห้ง เผ็ดพริกอีกค่ะ เผ็ดผักอีเลิศอีกนะคะ คันมากินจั่งซี้มันบ่ซ่างพี่น้อง ตบท้ายด้วยหอมป้อม เลิศเลอเพอร์เฟกต์ค่ะ เป็นจั่งใด๋น้อ ไปเคาน์ดาวน์กันเป็นจั่งใด๋ ม่วนบ่ พี่น้องจ๋า คิดว่าเคาน์ดาวน์บ่ใครสนใจปานใดดอกค่ะ เพราะว่าไปดื่มกันซื่อๆ บ่มีผู้ใดสนใจเคาน์ดาวน์ดอกจ้ะ เซื่อ แค่ไปดื่มหรรษากัน แล้วก็พอเคาน์ดาวน์มาก็นับ หนึ่ง สอง สาม ซื่อๆ หนึ่ง สอง สาม ย้อนหลัง สาม สอง หนึ่ง ศูนย์ จี๊ก จุดพลุ จบข่าวค่ะ มีแค่นั้นล่ะ มันจะไปม่วนอีก ส่ำกินเหล้าเนาะพี่น้องเนาะ เป็นปะนาบนับถอยหลัง ที่เฮาไปนี่ เฮาบ่ได้หวังว่าไปนับถอยหลัง เฮาหวังว่าไปดื่มกันซื่อๆ เนาะพี่น้องจ๋า อันเป็นน้ำพะเนียดเจนนี่หลายเนาะ เพี้ย มันมีอีกพี่น้อง กินเข้าไปค่ะ ผักไทยมีวิตามิน สมุนไพร สมุนไพรไทยทั้งนั้นค่ะ ไทยเฮิร์บค่ะ กินนะคะ กินผักไทยนี่สุขภาพแข็งแรงนะคะ เพี้ย พี่น้อง ยังไม่เห็นหอมป้อม นี่ฮอดฮากมันพร้อมเลยค่ะ แต่ว่าจะเก็บฮากมันไว้ไปเฮ็ดกับข้าว บ่ถิ่มแต่ฮากมัน ว่าหอมป้อม มื้อนี้ฮากมันบ่หอมบ้านเฮา อันนี้หอมป้อมไทยจ้ะ ฮากหอม เอาไว้ทำอิหยังก็ได้กับพะโล้ก็ได้ อิหยังก็ได้ เครื่องแกง เครื่องพริก แซ่บพี่น้องค่ะ ใส่เข้าไปอย่างนี้นะคะ ทำตามน้องกุ๊กไก่นะคะ หนึ่ง ต้องเอาใบชะพลูมาวางไว้ แล้วก็เอาหัวหอม แล้วก็เอาไส้กรอกอีสานนะคะ วางไป เดี๋ยวน้องกุ๊กไก่จะพาพันนะคะ ใส่พริกลงไปด้วยค่ะ วันนี้น้องกุ๊กไก่จะมาทำอาหารให้ทุกๆคนกินค่ะ ทำตามน้องกุ๊กไก่นะคะ พริกค่ะ พริกสด 1 เม็ด แล้วก็ขิงค่ะ โอ้ ขิงหมดตัวนี้ ขิงหมดแล้วช่างมันค่ะ จบข่าว กินอันเท่าที่เหลือนะคะ พ่อจ๋าแม่จ๋า พ่อจ๋าแม่จ๋า กุ๊กไก่ยังไม่อยากตายค่ะ กุ๊กไก่ยังกินแซ่บกินนัวอยู่ กินจะเป็นตัวใหญ่เป็นหนาเนาะพี่น้องเนาะ เป็นแต่ว่าตายง่าย หัวหอมก็หมดอยู่แล้วล่ะพี่น้องค่ะ อะไรหมดแล้วก็เอาแค่ที่เรามีค่ะ กินก็หมด ใส่พริกเข้าไป อ้าปากกว้างๆค่ะ สำหรับลูกสาวนะคะ ถ้าจะกินให้อร่อย คิดซะว่านี่ไม่ใช่ไส้กรอกนะคะ คิดซะว่านี่คือไข่หำผู้ชายนะคะ อ้าปากกว้างแล้วมันจะอร่อยเองค่ะ ถ้าเราคิดว่าไส้กรอกมันจะไม่ได้อรรถรสนะคะ ลูกสาว เซื่อแม่ โทษจ้า บอส ตบท้ายด้วยหอมป้อมค่ะพี่น้องค่ะ ผักไทยนี่จะมันแซ่บอีหลีเด้อพี่น้อง ไม่ต้องกวนนะคะ มันไม่เผ็ดหรอกค่ะ แค่น้ำตาแตกเฉยๆ ใส่เข้าไปโลดจ้ะ นางจ๋า เดี๋ยวเจนนี่ไปขอหัวหอมอีกก่อนเด้อพี่น้อง ขอโทษค่ะ ไปบ่โดนดอก แป๊บเดียว จ้ะ มาแล้ว มา ใส่หัวหอมเข้าไปค่ะ ขิงมีอยู่ค่ะในตู้ แต่ว่าขี้คร้านมาหั่น เพราะว่ามันจะหมดแล้วอะนะ ใส่พริกเข้าไปอีกค่ะ ตบท้ายด้วยหอมป้อมค่ะ พี่น้องค่ะ เจนนี่กินบักพริกหมดถุงหนึ่งแล้วค่ะ หน่วยสุดท้ายแล้วพริก ลูกค้าค่ะ คิดซะว่าเป็นหำผู้ชายสายนี่มันก็สิกินแซ่บบ่ สามอันพอดี นิวต้องตอนต้องตอน พริกกะหมด แซ่บ แซ่บนัว พี่น้องจ๋า ผักเคียงกะหมดแล้ว พริกหมดแล้ว ที่กินมีน้ำตาไหล บ่แม่นพริกนี่พี่น้อง หอมหัวใหญ่ค่ะ น้ำตาไหลย้อนหอมหัวใหญ่จ้ะพี่น้องค่ะ พริกน่ะเอาเจนนี่บ่อยู่หรอกค่ะ เพราะเจนนี่แรดนั่นเองค่ะพี่น้องค่ะ เอาคำสุดท้ายจ้าพี่น้องจ๋า ทำตามน้องกุ๊กไก่นะคะ พริกหมดเราก็ใส่เท่าที่เรามี กินแค่นี้ค่ะ จบข่าว คำรณ หว่างหวังศรีรายงาน หมดทุกสิ่งทุกอย่าง เหลือแต่ควนพริกค่ะ เดี๋ยวเจนนี่เช็ดน้ำตาก่อนค่ะ เพราะว่าเจนนี่กินหอมแดง เอาละค่ะพี่น้องจ๋า หวังว่าคงสิเซาเมาค้างกันแล้วเนาะค่ะพี่น้อง จั่งใดกะสุดท้ายนี้เจนนี่ขอขอบคุณเอฟซีของเจนนี่ทุกคน ขอบคุณคนที่เข้ามาเบิ่งทุกคนนะคะ ทุกไลค์ ทุกคอมเมนต์นะคะ มีค่าสำหรับเจนนี่ นั่นคือกำลังใจของเจนนี่นะคะ ขอบคุณค่ะ ขอบคุณหลายๆ หลายอีหลี เจนนี่จะขอบคุณในสี่ทุกมื้อนะคะ จนกว่าพี่น้องจะถิ่มเจนนี่นะคะ สุดท้ายนี่ก็ขอขอบคุณอีกเทื่อนึงค่ะ พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ สวัสดีจ้าพี่น้องจ๋า